下旨建造长城，乾为障，我的江山不受侵犯，此心可得日月，才能理会我的苦心一片呐。 天哪！为了这长城，我们流了多少泪，淌了多少汗。我的皇上，你可知道，百姓的日子多么艰难哦。 大帝呀，你该知道，我总是觉得万民山太小，太小。我多么希望这山和你一样大，庇护我的一统江山，岁岁平安。 大帝呀，我的亲娘，你最知道这巴山是那么亲，那么亲。可是无数次风霜雨雪，这国之苍苍，还是没有山哦。 啪啪啪！天和地，请你们作证，是非功过，请你们评论。 老天爷，你们作证，百姓的报国心，永远是火焰。光，百姓何人得安宁啊？ 哎呀，他能逃得了吗？ 唉，那就看他的命。他的画像马上就要悬挂在各处城门。你看，昨天一夜画得我腰酸背疼。 爹爹，你去歇歇，待女儿帮你完成。 哎，官民大事天，不可闹着玩。 放心吧，你女儿办事一向认真。 哎呀，女儿不行啊。 放心吧，爹爹。 哎，女儿。 爹爹。 当心点。 哎。还是跳墙？ 不不不，大哥，大伯，我原本摆在树上，不料鞋子掉进你家荷塘，实在跳进院墙。 啊，竟敢跳进院墙？ 那我在荷塘洗，洗羊毫，你为什么恶作退房？ 小姐，我是拾得羊毫双手奉上。 哼，巧舌如簧！来来来，绳捆索绑。 啊，大哥。 慢，先问他姓甚名谁？ 家何方？ 何故流落此地？ 为何爬在树上？爹娘，做贼又不是抢女婿，何必问得这么清爽呢？来来来，绳捆索绑，押送他。 啊，大哥，这，大哥，这，大伯，这，大伯，大伯。 他是万岁了。 啊，万岁了，万岁了。 认错人了吧？ 你们看这画像。 哎，我去看看。 哎，是有几分像呢。 什么有几分像呢？简直这画像一模一样。 一模一样。 抓万岁了！抓万岁了！ 哎，管他一样不一样，管是绳捆索绑，押送大堂。 大哥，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 弟弟，弟弟，弟弟，你不是说万岁了是个江南能工一代巧匠？ 小伙子，识时务者为俊杰，你休要撒谎。若然你真是万岁了，今夜三更，放你远走他乡。 我， 哎呀，你讲啊！ 讲啊，叫你讲你就讲。 大伯，晚生真是万岁了。 这，我说万岁呀，此处龙生堂堂，咋你万岁了？哎，你家既然世代石匠，造长城的材质理该正当，你等不去，总不能叫我们这样的读书人临时改行了。 大哥，大伯容禀。 你先讲。 我兄长万岁人，去不讲做城墙，看来是十有八九难返乡。我以为上等春衣是你了，没料到皇上还要我万岁了。依我说，你是兄长，做人是将要我承当，下令张榜来捉拿，吓得我离乡背井四处藏。我若再去穷歇地，只恐是祖辈手艺从此失传，败家要断绝一脉香啊！ 万岁了，请起。 大伯。 皇上看中嘛是件好事了，你不去总不能叫我们去了。我看还是押往大堂。 大哥，大伯，你们若要送我去大堂，我也无话可讲。 哎呀，弟弟，弟弟。 也罢，与他更衣，速备盘缠举家。 弟弟， 快去，去吧，快去。 大伯。 万岁了，快去吧。万岁了！万岁了！得强，你不说他不强，哪个子强？ 强。是由父母调教，女儿从来贞规守节。既然我结发生子，被人看见，做了范喜良，不做新家娘。你， 哎呀，爹娘，你们看，妹妹被你们惯成这个样子。 这可怎么办呢？ 再商量。 再商量？ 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 再商量。 哦，再商量。上阵，还需加快加紧。即使匈奴突击，皆以攻城缓慢，无人趁虚犯境。 哦，遵旨，下令16至40岁男人，不管有无妻室，不管家有几丁，尽付边陲服役，修筑万里长城。 修筑万里长城。 将军，将军，你在做什么？哦，将军，你看， 花冠。 喏。将军，将军，你看，花冠。还是野丘之交，你却为我缝制过冬棉衣。 樊郎，抓丁做贼，遥遥无期。看来我俩在这里不要长期躲藏下去。 长期躲藏下去。 樊郎，樊郎，樊郎，你看，这是什么？ 这是 红豆豆。 红豆豆。 樊郎，樊郎，你不高兴？ 高兴，高兴。 可你的眼睛告诉我，你心神不宁。 没有，没有。 樊郎，江月并非山间草木，早就测出你怏怏不乐之情。江月唯有一片温存体贴之心，我还有本领。 江月， 那你高兴，高兴啊！ 江月。 樊郎。呢？ 看，鸿雁正在老树顶。 声音好凄清啊！ 樊郎，来。樊郎，你看，他脚上还绑着绢布，一层又一层。哦。 原来是一封血书。边关将士岳父告父老乡亲书。 这是累世长仇。 匈奴入侵，昨夜又见生死状。边关烽火引动了千长征救命军。也叫那无极思念把心刀来，把令书这斩血写，望乡亲同为国门心胆战，长征早离故家园，寂寞的狼烟弥漫。 上面好多名字。 是啊。张二汉、李三军、马家宝、樊锡成，哥哥，樊锡成，哥哥，锡成哥。 哎呀，樊郎， 哥哥。 樊郎，樊郎，你真的认的是你哥哥吗？天下逃命同姓的人多得很。 你看这血手印。 这上面有几十个血手印。 樊锡成名下的血手印只有四个字头，你可看清？ 这与你哥哥有关系呀。 小时候，他帮娘亲吃草，不小心吃断指头一根。哥哥，锡成哥。哥哥。着这头，让我字字句句再看一看。 不，不要看了，不要看了。 将军， 莫非你想？ 对。 不， 将军， 不， 将军，将军， 不， 将军。与其困死在山洞里，倒不如奔赴北疆做铁兵。 长城乃是生死地，攻城渺茫无尽期。我深知筑城必有千般苦，大丈夫贪生怕死做神兵。 若说筑城兵，筑城秦王想必何太急。 不可当家事，君心未必合。 我不要听。忠贞不渝决连理，怎能伤心听为妻？ 贤良有言去将军，天涯海角永铭记。 宁可举头愿不愿不当心。 相守你受累，成就荣安营。 你上一走，我随不去。 在家园永不分离。 在何时 总有几 个一 定去。 万一 纵使边关埋忠骨，还得个长城一缕烽火永续，岂得安我心息？ 不，不， 将军， 不， 将军，将军，将军。 大人，他们就在前面躲着。给我上！快，快，快！给我上，给我上！给我上，给我上！哎，我去留步了。 铡刀万禧良，自有重赏。 不必了，大人只要免我牢狱，不去边关，大人就是我的再生爹娘啊。 除非你从头娘胎变个女人的模样。 大人，这可是你亲口应允的呀。 嘘，和你闹着玩玩的，给你一块石头，你当它金砖一样罢了。 大人，君子一言呐。 他娘的，我君子一言，小子你的。 大人，大人，大人， 给我上，铡万禧良。 手请这个直播的， 走。 手请这个直播。 杀了！将军！ 杀了！ 将军！将军！ 大人，大人！ 将军，不要救他！万岁，心甘情愿，开赴边疆。这白璧乃是前方来书，万岁，民心不不妨。 大人，大人，罢了，罢了。罢了。 湘绮。 罢了。湘绮。 罢了。湘绮。 罢了。湘绮。湘绮。罢了。湘绮。罢了。罢了。湘绮。罢了。罢了。罢了。四海之内谁最甲天下？常臣范蠡兮，故我中华。人人马，人人夸，千秋功在，休去管他。谁要挡我的路，给我抓，给我杀！我是谁？我是利剑，我是霹雳，我是冲天长啸的巨蟒。钱都已经用完。 拿钱来。 大人，大人，让我们过关吧。 哎呀，那总要有点嘛。 大人，老爷，老爷，不要怕，小人是杀猪的，等晚上回来呀，小金一副猪耳朵。 不欠账，老爷祸福眼前。 哎呦，哎，老爷，老爷，哎，老爷，我这边烧饼饼。 哦。 哎，这是你们家产？ 就这几张。 我还不够你，你我问你要不？去去去去去。 大人，要想谁到，找我吧，我二哥。 哦，哎，大堂的，哎，来来来来来来来，快快来来来。哎哎哎哎，给我免费来一只，要把故事做天花板的啊。 大人，我不是打仗的，我开了一家棺材店。 我操！为什么讲话要绕个弯弯？ 小人才说了一半，就被大人打断了。大人，过关吧，过关吧。 去去去，走。大人。 哪里讲？ 关关老爷，我丈夫在关外做长城，我为他送去寒衣，请老爷放我出关。 哟，不见得哦。哎呀，小女子啊，老爷我是个大男人，长城上关了8个月。哎呀，落得个坍台身残，你要是到了长城啊，只怕你是死得出关，活着进棺哦。 大人，我从江南走到这里，经受了千灾百难。只相信这世上没有趟不过的河，没有过不去的山。 哟，哎呦，这个小女子倒是不可小看哦。 哎，是啊，是啊，哎，老爷，哎，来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 ，老爷，哎，你看，你看，你看，哎，这小女子虽然满面风尘，哎，细看看，倒还算得上是秀色可餐啊。 秀色可餐？ 哎，是啊，是啊，是啊。 哎，你真会精彩了。是青灯、红烧还是油煎啊？ 啊，是，哎，老爷。 癞蛤蟆想吃天鹅肉，门都得骂冤啊！ 哎呀，哎，老爷，我，哎，老爷，我的意思，你不是上个月夫人归天吗？哎，我们与这女子结了良缘。 哎，这个主意倒是高见哦。哎，快快，哎呀，我说小女子啊，你就不要出关了，跟我回家去做个官太太，我保你不愁吃穿，小日子是麻油拌蜂蜜，又香又甜。怎么样？要同意的，哎，就露个笑来喽，好。 哎，去去去去去。 大人，休得无礼。 怎么不少礼？好，那你要出关，就等老夫779天。 天哪！眼看已到，边关的关关紧将杀你枪。娘啊，你在长城为许多，人家酒肉汤肚皮，你在边关朝天边，人家却要夺你的妻。你就去托人赴边关，妻家是你早让我先生难做，先生难做。范喜良啊，范喜良，你也杀来，我也杀，我夫妻俩怎个杀到底？ 你在骂谁？我没有骂你。 那你刚才是？ 我骂我的丈夫范喜良。 就是那个能工巧匠范喜良？ 当然是那个。妻子受人欺，他都管不了的范喜良。 你，哎呀，恩嫂，恩嫂，恩嫂，我先打自己几个耳光。 你是谁？ 恩嫂，恩嫂，听小弟讲个真相。小弟原在关山督工执镐，那天遇到陈金太保，杀头压到台上。多亏喜良大哥率领众人，冒险撬开巨石，又用草药治好了我的腿伤。救命之恩，没齿难忘。 原来是这样，看起来。 哎呀，哎呀，哎呀，请，请，请。 喜良他，这伤成怎样？ 哎呀，恩嫂。这是真的， 真的，真的。哎，来来来来来，哎，来来，恩嫂， 哎，老爷等等。 怎么，怕我不给你钱啊？ 哎，老爷，面上的冰太凉，下面屋上热乎乎的。 哦，哎，来来来。 你要加薪资嘛的。 恩嫂，来来来，先吃种鸡蛋。哎呀，恩嫂，恩嫂。 另外几个鸡蛋，你快吃吧。 这里一大早，快吃吧， 吃吧，快吃吧， 快吃吧。谢谢，谢谢。 谢什么？你丈夫在关外做人，我们大家也沾光，要不然啊，三天两头都有无人的马队闯进关内。 鬼哭狼嗷，冲天火光， 见东西就抢啊， 还糟蹋咱家的姑娘。 是啊，如今我们大家得安宁，还不是苦了做人的兄弟和你的伴郎。好了，好了，好了，还是让恩嫂早日与她的丈夫见面吧。哎，恩嫂，来来来来来。恩嫂，我护送你翻过雪面山岗。 不不不，多谢老爷好意，望叫你不敢受礼。只求今后不再难为过关之人。 好，从今以后，大家过关不收金银。 哦，过关了，过关了。我们让望叫你先走，愿他早日见到郎君。 是啊， 快走吧，快走吧。 一杯水酒不成敬意，点点滴滴是诚心。 一路太平。 大伯！谢谢大伯，谢谢乡亲们。 快走吧，走吧，走吧。去请见。樊郎，樊郎，樊郎，樊郎。马宁哥哥，你为何不在北地筑城，却来到这破窑栖身？又为何披上虎皮，不以前行呐？ 一言难尽啊！筑城的日子痛苦难忍，千块城砖万块石料，全靠身体健康一根绳呐。还在屋头一日两顿，为怕岳父逃走，兵吏压迫众生，带着镣铐棍棒，光着膀子掘井。薄薄棉袄，扛不住寒风刺骨冷，这日子太难熬，实是呻吟呐。 哥哥，那你？ 因为我是读书人，有时在大营收发公文，趁便偷了营中一张虎皮，半夜三更，跑出大营呐。 你是爬出来的？ 三天三夜，爬个不停，十个指头鲜血淋淋呐。 哥哥！爹娘可康健？桃花母子可平安呐？ 爹娘都还健在，只是桃花母子已经离开了人间。 怎么，我老婆孩子已经…… 造长城需要糯米石灰搅拌，家里人收了糯稻，碾成米，装上船。本来可以日后开船，可他们心里太急，只盼着早日把糯米送到边关，让你们早日筑好长城，早日回家团圆。不料，川流风浪，让嫂子儿都命丧黄泉。 天九死一生，冒险下山，家在何方？和谁去团圆？和谁去团圆啊？桃花，我来了，我来了！ 哥哥，慢点，慢点，哥哥，哥 好，好，是华国土，壮丽河山，岂容匈奴侵犯一人。哈哈哈哈哈哈！派明日一条巨龙，10万箭东江山，勇闯开国。哈哈哈哈哈毁我长城者，力战不胜。错马是，我要 乡亲们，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 兄弟们，我们这个长城合拢了。乡亲们，大家在长城上，认字吧。来，让大家刻上自己的名字吧。怎么，你将我妹妹孟姜女的名字也刻上了？舅兄，她也走进我的梦乡。 范工匠，范工匠，范工匠，不好了！ 怎么了？ 九里山烽火台城墙出事了！城基出现裂缝，范工匠，怎么办啊？范工匠。哥，看到我的丈夫范喜良吗？哎，大哥。大哥，看到我的丈夫范喜良吗？大哥，看到我的丈夫范喜良吗？大哥，大哥。你们为什么都不说话？都不理我。 江女， 哥哥， 江女， 哥哥呀，哥哥， 江女， 哥哥，我的范郎呢？ 不，不，不。 哥哥，哥哥。啊！你可知此等罪过，理当死刑。 民女寻夫，千里迎春，亲夫死亡，民女泪水涔涔。小女子怎能撼动这巍巍长城？长城倒塌，皇上不究其因，天大责任，休要民女担承。难道你就甘心？ 这， 皇上，你再想想，做臣岳父，万般苦心，因何不想造反，直接逃命？这是百姓深知，皇上造成，乃为天下太平，这一事情，皇上，你可相信？ 这， 皇上，你看，百姓三命造成，却落得铁链缠身，百姓三命造成，却落得饥饿难忍。群情激愤，人心不平，上立之上，怎求得众志成城？ 大胆女子，你不怕人道孤王？ 亲夫筑城而亡，民女身死，招致一旁。莫言间，这断壁残墙，你又不敢说，又不敢讲。 好，从来无人敢对朕当面顶撞。今日朕倒要听听你是怎样的敢讲。 皇上。的。 皇上，一副大炮，兵士防不胜防。 万岁！ 皇上，看看这些，半是布匹，半是谷糠。 万岁！ 迢迢边关，累累刀伤。 马上你，小小民胆大包天，竟敢指责皇上。 这不祥的粮草银两，你都用在何方？ 皇上，讲。皇上，人都是靠山吃山，靠水吃水，靠长城吃长城。皇上拨的军草银两，层层叠叠，在这个背着手上。这个老弟好处，就连中饱私囊，再加上过岁的索取银两，用数的偷盗分赃，年岁的以次充好，后头军门称便，献宝为上，故而只剩下布匹谷糠。 万岁！ 唐将军。朕念你丈夫万喜良，奋勇拔剑，力救众人，其功可嘉，其名应扬，赐封为北地藩王。 万岁！万岁！万万岁！ 朕还要封你。 皇上，多谢了。孟姜女不要封赏。 哦。 请皇上允许我在长城脚下安个家吧。这样小山大的地方，让我陪着我的樊郎，每天看看长城上的太阳。日后要是有人问到他，我就说，我的樊郎是造桥的工匠，这长城就是他的桥梁。